안녕하세요. 안쌤입니다. 오늘은 동사를 공부해 볼 거예요. 여러분이 잘 알고 있을지 모르겠네요. 동사는요, 일단 세 가지가 있어요. 세 가지. 어떤 게 있을까? 동사는 비동사 있지요. 그리고 조동사가 있어요. 그리고 일반 동사가 있답니다. 자, 비동사는 어떤 모양이 있는지 아세요? am, are, is, 또 was, were 이런 것들이 있는데 이것의 동사 원형 선생님 써볼게요. 바로 be랍니다. 이것이 동사 원형이에요. 원래 모양. 이 be라고 하는 것이 변신해서 am도 되고 are 되고 is 되고 was도 되고 were 되고 이렇게 변신하는 거예요. 자, 조동사는 뭐가 있냐면 can이나 may나 will이나 이런 동사들 보셨어요? 조동사도 종류는 많이 있긴 하는데 요 정도만 익숙한 거 보여드리고요. 자, 조동사는 도와주는 일이에요. 도와주는 일. 자, 도와주는 일을 하는데 누구를 도와주는 일을 할까? 누구를 도와주냐면 동사를 도와줍니다. 동사를 도와줘요. 조동사는 그래서 조동사가 나오면 뒤에는 나올 수 있는 모양은 be라는 거 하고 아니면 일반 동사의 원래 모양. 아까 be가 비동사 원래 모양이라고 했죠? 원래 모양. 이것을 주로 뭐라고 하냐면 동사 원형. 동사 원형이라고 해요. 조동사는 누군가를 도와주려고 나오는 거죠. 동사를 도와주려고 나오는 거예요. 그래서 도와주려고 나오는 동사 둘이서 조동사 또 조동사 이렇게 나오는 일은 있다 없다? 절대 없다. 절대 없어요. 이런 일은 조동사와 조동사를 나란히 해서 서로 도와주지 않는 거죠. 조동사는 누구만 도와준다? 비동사만 도와주고 일반 동사의 원래 모양만 도와주고 다른 모양은 올 수 없어요. 영어를 배우다 보면 선생님 이거 절대 안 변하나요? 항상 죽을 때까지 아니면 어느 때가 되더라도 이게 안 변하는 규칙인가요? 아이들이 이렇게 물어보는데요. 규칙이 나오면. 그런데 영어는 정말 변하는 규칙이 많아요. 예외가 많고. 그런데 절대 예외가 없는 것 중에 한 가지가 바로 조동사 뒤에는 동사 원형만 올 수 있다라는 거. 조동사와 조동사는 같이 쓰지 않는다. 이거는 어느 때도 변하지 않는 절대적인 규칙이에요. 그래서 꼭 알고 계세요. 조동사 뒤에는 be 아니면 일반 동사의 동사 원형 이렇게만 쓸 수 있고 조동사 이렇게 안 돼요. will 조동사인데 뒤에다가 can을 이렇게 붙인다? I can speak English tomorrow. 나 내일 영어를 말할 수 있을 거야. 이런 말은 안 되죠. 만약에 그렇게 쓰고 싶으면 얘가 변신해야 된답니다. I will be able to speak English tomorrow. 이렇게 말해야 돼요. 그래서 지금 여러분이 꼭 기억하셔야 되는 부분 조동사 뒤에 be 아니면 조동사 뒤에 동사 원형 이것만 가능하다는 거 꼭 기억하고 가세요. 조동사 나란히 절대 안 됨. 그 다음은 세 번째로 나오는 일반 동사예요. 일반 동사는 말 그대로 그냥 일반적인 동사랍니다. 먹는 거, 마시는 거, 달리는 거, 걷는 거, 또 뭐 있을까? 뭐 생각하는 거, 그 다음에 또 뭐 움직이는 거, 등등등등등등등등. 너무 많아서 나열할 수가 없네. 일반 동사는 정말 종류가 많은데요. 그걸 여기다 다 나열은 해줄 수 없고 비동사와 조동사를 빼고 나면 그것들이 다 일반 동사라고 생각하시면 돼요. 그런데 일반 동사는요. 조동사랑 다르게 이게
이런 게 있죠. 자, 먹는다라는 걸 표현해 볼게요. 나는 먹는다. 자, 너는 먹는다. 그 남자가 먹으면 어떻게 해야 되죠? 변신이 돼요. 하나가 이렇게 바뀌게 돼요. 그래서 이런 부분을 꼭 기억하셔야 돼요. 근데 언제만 바뀌냐면 he, she, it 요 세 가지로 판단되는 그런 주어가 올 때만 그렇습니다. 남자 한 명 he, 여자 한 명 she, 그 다음에 나도 너도 아닌 것 중에서 사람이 아닌 것 하나를 말할 때는 it이라고 해줘야 되거든요. he, she, it이 주어 자리에 왔을 때는 이렇게 변신을 한다. 그런데 항상 s만 붙는 게 아니죠. 어떤 게 또 있어요? 여러분이 외워줘야 되는 거. 자, wash라는 씻다라는 동사가 있어요. 이렇게 끝났죠? es 붙여요. catch, 잡다라는 동사죠. 잡다. 근데 이것을 그 남자가 잡았어요. 그러면 catches. 좀 잘 써볼까? 빨강색으로 이렇게 catches. 이렇게 변신해야 된다라는 거예요. 꼭 알고 계세요. 자, 그리고 우리가 동사들을 배웠으면 그 동사에 맞는 뭘 또 알아야 되냐면 이 동사로 만들 수 있는 부정문, 의문문 이런 것도 알고 있어야 되거든요. 그러면 비동사부터 한번 만들어 볼까요? I am a boy. 너무 쉬운 문장이죠? 요거 부정문으로 만들어 볼게요. 비동사는 부정문 만들기가 참 쉬워요. 그냥 비동사가 있죠? 여기 뒤에다가 not 만 써주시면 돼요. A boy. 너무 간단하죠? 비동사가 나타나는 모든 문장의 부정문을 만들 땐 비동사 뒤에 not 이렇게 붙여주시면 돼요. 그럼 의문문은 어떻게 만들까요? 의문문은 Am I a boy? 하고 물음표는 꼭 있어야 되겠죠. 영어에서 또 중요한 원칙이 하나가 뭐냐면 문장 맨 앞에 나오는 단어 첫 번째 알파벳은 반드시 대문자로 써주어야 된다라는 규칙이 있고요. 그리고 문장 맨 마지막에는 period가 찍혀야 되겠죠. 이렇게 마침표나 아니면 물음표. 문장이 끝날 때는 마침표, 물음표, 느낌표 하는 이런 것들로 끝나줘야 되기 때문에 요 구두점 잘 찍었는지 요것도 확인해야 돼요. 문장 처음은 대문자로 시작하세요. 문장의 마지막은 이렇게 마침표가 있거나 물음표가 있거나 또는 감탄하는 문장이라면 느낌표가 있어야 되겠죠. 그리고 또 간혹 실수하는 친구들 있는데 I는 나라는 뜻을 나타내는 I는 문장의 처음에 있든 문장 중간에 들어가든 모양이 바뀌지 않고 늘 대문자 I로만 사용한다는 거 꼭 기억하세요. 자, 그 다음은 조동사의 부정문도 한번 해볼까요? 조동사도 부정문이나 의문문을 만들어 볼게요. 자, 어떤 문장을 만들까? I will go to school. 아까 I 했으니까 이번에는 I 말고 주어를 바꿔볼까? 주어를 you로 해보자. You will go to school. 너는 학교에 갈 거야. 요즘 방학도 했기도 했지만 코로나 때문에 많이 못 가고 있는데 자, 학교 가고 싶어하는 저희 집 아이들이 좀 있네요. 자, you will go to school. 이것을 바꿔볼게요. 부정문. 조동사가 나왔을 때도 비동사와 마찬가지로 조동사 뒤에다가 not을 붙여주면 된답니다.
You will not go to school. 아이고, 이렇게 쓰면 되는데 여기의 경우에는 줄여 쓸 수도 있죠. won't. You won't go to school. 이렇게 줄여서 쓰기도 하죠. 그리고 이제 의문문을 한번 만들어 볼게요. 의문문은 비동사와 마찬가지로 주어인 you와 동사, 조동사 will과 순서만 바꿔서 써주시면 돼요. 순서만. 조동사가 들어가는 문장도 비동사가 들어가는 문장과 마찬가지로 주어와 동사의 순서만 바꿔주시면 되거든요. 아, 선생님이 지금 실수를 했다. 대문자로 써줘야 되는데. 자, will you go to school? 그리고 마지막에 의문문은 이렇게 써주는 거 잊어버리면 안 되죠? 물음표로 끝나야 된다는 거. 조동사 will로 시작하세요. 조동사가 들어간 문장이네요. 조동사를 시작하세요. 마지막에 물음표로 끝내세요. 주어와 동사의 순서를 바꾸는 것이 의문문의 원칙이랍니다. 다음은 일반 동사. 친구들이 가장 헷갈려하는 부분인데요. 일반 동사는 혼자서 의문문이나 부정문 만들지 못해요. 부정문, 의문문 만들려면 어떻게 해야 되죠? 도움이 필요해. 도와주는 동사가 필요하거든요. 이때 도와주는 동사가 필요하답니다. 도와주는 동사는 뭐라 그랬죠? 도와주는 동사, 조동사. 이때 그럼 누구를 가지고 와서 도와달라고 할까? 조동사는 바로 두동사랍니다. 두동사는 또 어떻게 변신할 수 있죠? 현재형에서 does라는 것도 사용할 수 있죠. 오늘은 현재형만 할 거니까 did는 사용하지 않을게요. do와 does 중에서 골라서 쓰는 것을 해볼 건데요. 자, 가장 먼저 요거 해볼까요? You want pizza 해보자. You want pizza. 너는 피자를 원한다. 너 피자 원하지 않아 라고 말하고 싶어요. 너는 피자를 원하지 않아. 부정문을 만들려면 자, you 있어요. want pizza 이렇게 쓰는데 여기에 와야 될 게 필요합니다. 요 자리에 아니다 라는 말이 와야 되는데 그건 바로 don't. 얘는 do not이에요. do not. 요것을 줄여서 don't. You don't want pizza. 이렇게 표현할 수 있고요. 자, 의문문은 잘 생각해보면 굉장히 쉬워지거든요. 자, 도와주는 동사가 가장 먼저 와요. 앞에. do. 그리고 나머지 문장을 그대로 사용하면 되거든요. Do you want pizza? 그런데 의문문이니까 마지막에 물음표 이렇게 끝나면 돼요. Do you want pizza? Do you want pizza? 간단한가요? You want pizza. You don't want pizza. Do you want pizza? 이렇게 간단하게 바꿔봤어요. 그런데 일반 동사에서 이제 다른 것도 한번 해볼게요. 이제는 네가 원하는 게 아니야. 누가 원해요? 그 남자가 원해요. 자, he eat. 여기는 s가 있죠. 자, 그러면 그 남자가 원합니다. 피자를. He eats pizza. 아, 원하는 게 아니라 먹는 건데 계속 원한다고 했네. 자, 부정문을 만들어 볼게요. He pizza. 여기에 들어가야 될 말은 이게 중요하겠죠. 네, he이기 때문에 do가 아니라 does를 사용해야 되거든요. does를 사용해야 되는데 여기 부정문이니까 he does not eat. he라서 does를 선택하는 것도 중요하고 부정문이니까 not이 필요하고 또 하나 생각해야 되는 부분은 이것이 지금 조동사로 쓰인 거죠. 조동사.
그러면 절대 변하지 않는 원칙, 조동사 뒤에는 동사 원형. 이게 변하면 안 되죠. 그쵸? 이 원칙. 조동사 뒤에 동사 원형 안 변하는 원칙이라고 했어요. 그래서 위에서 내려오는 이 it가 it로 바뀌었다는 거. 아시겠어요? 네, he does not eat pizza. 네, 이 he나 she나 it이 주어로 왔을 때 s가 붙어있는 또는 이제 뭐 es가 붙어있기도 하겠죠. 그런 동사가 does not 하고 나면 뒤에는 동사 원형으로 바뀌어요. 이게 어렵지 않은 그런 부분인데 많은 친구들이 실수를 해요. 네, 정말 많은 실수가 나와요. 그래서 이게 조금 어렵다 느껴지는 것 같아요. 자, 이 부분을 이제 의문문으로 바꿔보면 여기도 이제 he가 주어면 does를 사용하겠죠? does. 그리고 나서 he라는 주어를 써주고 그 다음에 여기처럼 동사의 원형을 써주고 피자 한 다음 물음표 빠지면 안 되겠죠. 네, 이 부분을 할 때 선생님이 강조해서 말하는 부분이 있는데요. 자, 많이 실수하는 부분이 I do my homework 해볼게요. 나는 나의 숙제를 합니다. 이거 부정문 한번 만들어 볼게요. 나는 안 합니다. 안 합니다. 이거는 일단 다 들어가야 되는 거 아시죠? I do my homework. 나는 숙제를 합니다. 아니라 안 합니다. 라고 들어가려면 여기에는 don't가 필요한 거예요. don't. 네, 친구들이 어떻게 생각하냐면 요 두라고 생각하는 거예요. 근데 아니에요. 여기에 하다라고 하는 숙제를 한다라는 요 두는 요 뒤에가 있어요. 지금 이 두예요. 그러니까 이거는 도와주는 동사 조동사로 나온 거고요. 여기 있는 것은 일반 동사 하다라는 뜻이에요. 하다. 숙제를 하다. 요렇게 사용된 동사예요. 그래서 두가 조동사로도 쓰이고 일반 동사로도 쓰이고 그러니까 여러분이 여기를 많이 헷갈리거든요. 그래서 요거는 정말 많이 연습해 보세요. I do my homework. I don't do my homework. 자, 그럼 의문문을 만들어 볼까요? 어떻게 될까? Do I do my homework? 물음표 하면 되겠죠. 요거 줄여 쓸게요. Do I do my homework? Do I do my homework? 이렇게 쓰면 되겠죠. 그럼 우리 주어를 he로 바꿔서 한번 해보자. He does his homework. 아, 여기가 다시 써볼게요. 조금 작게 써야겠다. 그 남자는 그 남자의 숙제를 합니다. 그럼 안 합니다. 그 남자는 안 합니다. 그 남자는 그 남자의 숙제를 안 합니다. 지금 여기 있었던 두가 요렇게 내려왔어요. 더즈가 두로 내려왔거든요. 하다라는 뜻은 하다로 이렇게 내려왔어요. 숙제 앞에. 그럼 여기는 부정문을 만들기 위해서 있어야 되는 그 말이 오는 거예요. 그게 바로 뭐예요? doesn't죠. doesn't. does not이에요. does not을 줄여서 doesn't. He doesn't do his homework. 왜 이렇게 되는지 아시겠어요? 아까 했던 것처럼 여기 앞에 나온 do는 조동사 do, 뒤에 나온 do는 일반 동사 do. 요렇게 쓰는 거예요. 조동사 뒤에 나오니까 당연히 일반 동사 원형 쓰는 거죠. 그래서 요 녀석은
이렇게 do로 바뀌었고 여기는 조동사 do를 써야 되는 자리인데 he가 있으니까 does로 온 거예요. 그럼 의문문 한번 만들어 볼게요. 의문문은 여기서 사용됐던 이 does처럼 여기는 does로 시작해요. does he 그 다음 뭐가 올까요? 요 do가 오겠죠. Does he do his homework? 마지막에 물음표 꼭. 자, 여기까지. 자, 비동사, 조동사, 일반 동사, 부정문, 의문문까지 해보았어요. 오늘 이해가 잘 됐는지 모르겠는데 복습을 좀 많이 해보시고 또 질문이 있으면 선생님한테 질문 남겨주세요.